얘는 얼마예요? 아니야, 누가 그냥 데려다 키우래. 어머 세상에. 가져가요. 이거 사장님이 그냥 가져가요. 하나는 어디 갔어? 하나 저 밑에, 이리 와. 아가. 가가지고 가면. 아가. 저 밑에 들어가서 나오지 않았어. 세상에. 예쁘다. 이거 가져 어떡해. 잘 키워요. 2달 키웠대요. 그러니까 의미가 이제 있으니까 이거를 누구 줄라 하는데 아까 갖다 놓고 그 누구 키울 사람 데려가라. 이거 품종이 뭐예요? 어디 갔어?